สำบายดีพี่น้องป้องปาย อ้ายชายหญิงกล่าวทักทายสบายดีพี่น้องไปทางฝั่งซ้าย สปป ลาว พี่น้องทางโซนยุโรป แล้วก็พี่น้องประเทศไทยบ้านเฮาเนาะพี่น้องเนาะ สำหรับคลิปนี้ตะลุยละพาพี่น้องมาอัดต่อ เพื่อที่ละนำไปเลี้ยงหรือว่าไปขุนเพื่อมันใหญ่นั่นเองเนาะพี่น้องเนาะ ตะลุยก็ขึ้นมาสำรวจเบิ่งปะฮังมันเนาะพี่น้อง พาพี่น้องมาเบิ่งพร้อม จะหันอ้ายชายเพิ่นก็ละทำการเฮ็ดสนวน หรือว่าพันสนวนเนาะพี่น้องเนาะ นี่คือวิธีการพันสนวน สนวนหั้นก็ต้องเฮ็ดด้วยสำลีเนาะพี่น้อง แล้วก็ด้ายเนาะพี่น้องเนาะ ด้ายเพื่อที่ละพันสนวนนั้น เพื่อที่ว่าละเอาไปปิดฮู แล้วก็มีไหมแกนกลางได้พี่น้องเอ้ย ต้องมีไหมนะครับเนาะ ไหมหรือว่าก้านมะพร้าวหรือเปลือกก็ได้ เอามาเฮ็ดแกนกลางของไอ้สนวน เพื่อที่ละพันด้าย มันอยู่หั้นนะเนาะพี่น้องเนาะ ประมาณนี้เนาะพี่น้อง อันนี้คือเทคนิคเนาะพี่น้องเนาะ ขออนุญาตบาดค่ำเนาะพี่น้อง ผู้เลอที่เป็นเซียนฮังต่อเพิ่นก็อาจละฮู้จักดี แต่ผู้เลอมีฮู้จักก็เบิ่งไปเด้อพี่น้อง แล้วก็ห้ามลอกเลียนแบบเด้อพี่น้องเอ้ย เนาะพี่น้องเนาะ เรียบร้อยแล้วพี่น้อง อ้ายชายเพิ่นก็ละปีนทันทีได้พี่น้องเอ้ย มีนิยะได้ เพราะว่าเพิ่นเป็นผู้เชี่ยวชาญเนาะ เกี่ยวกับฮังต่อ เห็นฮังต่อมีได้เด้อ อ้ายเพิ่นนี่เนาะ ปานเห็นฮังมดส้มพี่น้องเอ้ย ปะ มาลุ้นกันไปเลยพี่น้อง ว่าละอัดง่าย ตัดง่ายส่ำเลยเนาะพี่น้องเนาะ ไปลุ้นๆกันครับผม ยังมือนะ ยังมือได้ทำหนุ่มยัง ยุดยังนะยุด พี่เอาข้างล่างเลยพี่ ข้างหลังนะยาวๆเลย เออ นั่นแหละ มือที่มีตอบหน้าอื่นก็ ลืม ลืม เบอร์อยู่ไอ้หนู มีตอบหน้าอื่นเข้ามาเลย มารับเนี่ย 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 ถุงไม่ได้ เดี๋ยวจับดี อ๋อ ถุงใหญ่ ถุงมันเนาะ ถุงน้อยเด้อค่ะ มีกัดรู้ได้ บ่ส่วนนั้น นั่นเอ้ย มันยากเลย จับได้ รอบเดียวเนาะ สองเลย สองเลย เดี๋ยวอะไรนั่นเลย เอาอะไรแต่สอง แล้วครับ เรียบร้อยแล้วสำหรับฮังแรกของปีนี้เนาะพี่น้องเนาะ จะหันเอาเราไปเบิ่งฮังที่สองได้พี่น้องเอ้ย นี่พี่น้อง อันนี้คือฮังที่สองที่เฮาละทำการอัดเนาะ มื้อนี้เนาะ แต่ว่าก่อนที่เฮาละอัดฮังนี้ เฮาต้องเอา เพิ่นเรียกว่าบันไดมา แล้วก็ขึ้นไปเล็งไปวัดซะก่อนเนาะ เพราะว่าฮังก็เอาง่ายเนาะพี่น้อง มีแต่ปีน เอาบันไดมาตั้งมานั้น แล้วก็ขึ้นไปเบิ่ง เดี๋ยวตะลุยละพาพี่น้องขึ้นไปเบิ่งเนาะครับเนาะ ว่าฮังนี้ฮังใหญ่ฮังงามเด้พี่น้องเอ้ย โอนโตนอยู่หั่นนะ เว้าง่ายก็ส่ำโหเลยเด้พี่น้อง นี่ๆ ฮังต่อ อันนี้คือรังต่อนะฮะ พี่ๆเพื่อนๆเนาะ จะหันกะทำการหื้นอัดหั่นละ แต่ว่าก่อนที่เฮาละอัด เฮาต้องเอาฮังนั้นลงไปมัดเสื้อคอนซะก่อนพี่น้องเอ้ย เอาถุงมาใบเดียวมื้อนี้ พากันลงไปมัดเสื้อคอนซะก่อนเนาะพี่น้องเนาะ แล้วจั่งหื้นมาอัดฮังนี้เนาะพี่น้องเนาะ ไปพี่น้อง ลงไปนำกันเลยครับผม ทำต้มน้อยน้ำเพิ่นแล้วก็เอาเอง เดี๋ยวให้เอาเพชรนี่นะตื่น โอ้ย บ่แล้ววะ เอาหน่อยนะ เอาหน่อยนะ เปาะหน่อยนะ เอาหน่อย พอดีนะ บิด เออ มันเป็นนั่นแหละ แล้วจะเอาไม้งามมาวางปั๊บเสื้อมันก็มาวางกัน แม่ก็ยังว่าอยู่เลย เออ มันเก่า คันยังต้องยังเตะ เตะมาเลย แม่บ่ใหญ่ เพิ่นน้อยๆ หลายเนาะ ส่ำนี้เนาะ แก้ไว้ตรงนั้น แก้ไว้ตรงนี้ก็ได้ ขอฝากนะ เดี๋ยวมันคืนเลยนะ แล้วพี่น้อง เรียบร้อย มาเอาฮังที่สองได้เลยเนาะ บัดทีนี้พี่น้อง นี่ อ้ายชายเพิ่นก็ทำการหื้นอัดฮังเลยได้พี่น้องเอ้ย เนาะ หื้นอัดเรียบร้อยแล้วก็ทำการตัดเนาะ อันนี้คือฮังที่สอง ฮังใหญ่เด้พี่น้องเอ้ย มื้อนี้ก็ทำการตัดแต่งกิ่งเนาะพี่น้อง ไปลุ้นกันเลยเนาะพี่น้องเนาะ เบิ่งนำกันกับตาดุยเนาะพี่น้องเนาะ มาหลายแนว ที่เราเพิ่งเลยดิ เอ้ย นี่งานๆ เอาพี่งานๆ นี่เอ้ย เฮ้ย เออ หลุดได้ มันหลุดได้แล้ว เอาไง นะ เสียบเหรอ เอาไปเสียบไป เอาจับยึดเอาเลย โอ้ ที่หนึ่งก็เป็นเลย จับยึดเลย จับยึด เอายึด เอายึดมา เอาเลย ตัวเสียบเลย เอามัน เอามัน กระโดดถูกปืนทำไมละ ต้องคิดงานลูกมันก่อนเลย มันได้กับสนวนนะ เพราะเพื่อนที่มันได้ยังไม่ได้การเนาะ ข้างหลังที่ ข้างหลังที่ ได้ไกลคนละ เอาตั้งมันเม็ดงงมันจะเป็นอะไรได้ไกล เออ โอเค โอเค พี่ เอาเลย เอาไป เอาไปเลย มันอยู่ตรงนี้ อยู่ ถูกเข้าไปใกล้ๆ ทางนี้ เดี๋ยวไปมัดไฟนะ เอาไปใกล้ๆ เอาเปิดไฟเลย เราจะปรับให้เราแล้ว มาแล้ว เฮ้ย มันจะขึ้นมา เฮ้ย เอาละ คนทุกๆ เอาเลย เฮ้ย มันง่าย ฉันว่ามันง่าย อยู่นะ อยู่ได้นี่ อยู่ได้ เดี๋ยวดูได้นี่ อยู่ แต่ว่ามันนั่น เวลาล่มมาก็ได้ เพราะมันหักอยู่ มีอันไม้ตัวนี้อันคัดเด้อจ้ะ มันก็เลยอยู่ เดี๋ยว ก็ได้แล้วขนมเลยนะ เกาะไม้เรื่องนั้น เออ เอาไปทางที่ ที่ว่าอะไรมัน จะเพิ่มสุด เออ เจ้า แล้วก็นอนเลย แล้วตามถนน นี่มาตาม นี่คือได้ฮะ คือละเอียดให้นี่ได้ฮะ แล้วก็นี่ก็คือ ปีนให้นี่ได้ฮะ งาน้อยๆ ได้ เออ งาคอดมันจริงๆ งาน้อยๆ ได้ เออ นั่นแหละ ขึ้นซ้ำนี้แหละ เออ เนี่ย เอี้ยวไปซื้อหัน เออ นั่นแหละ เอามัดบัดนี้ เอาไว้ในปลาย เออ นี่ก็ที่นวดนอกอันนี้ เออ จับนี่ เอาเนี่ย จับตัวมือดังไว้หน่อย เออ นั่นแหละ มัดบัดนี้ นวดออกเลยนี่ นวดมันออกกัน นั้นชนวนไว้แหละ ผู้หนึ่ง เรื่อยๆ เรื่อยๆ มันยัง ไม่เป็นไร ไม่เป็นไร เอาละ อยู่ละ เดี๋ยวยังมาเนี่ย ยังมาเนี่ยแล้ว จ่อ เออ จ่อนะ ออกมาโลด คุมได้มันบ่ เอา โอเค บัดนี้ เอาละครับพี่น้อง สำหรับคลิปนี้ก็ยาวมาพอสมมาพาควร แล้วตะดุยขออนุญาตประคำจบคลิปลงส่ำนี้เด้อพี่น้องเด้อ ขอบคุณหลายๆ พี่น้องที่แวะมาเบิ่งนำตะดุยเนาะพี่น้องเนาะ บ๊ายบายครับผม พ้อกันใหม่คลิปหน้าเด้อครับเด้อ ขอบ